کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی۔ وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا۔ وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا۔ وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے دم سے عرشِ اعظم پہ۔ الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وقال سيدنا رسول الله صلى الله تعالى عليه وسلم: كان النبي يبعث إلى قومه خاصة وبعثت إلى الناس عامة. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لمن قدر خيرا وخبالا، الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. والشكر لمن صور حسنا وجمالا، فرد صمد عن صفة الخلق بريء. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. رب أزلي خلق الخلق كمالا، لا ضد ولا ند ولا حد لمولاه. لا ضد ولا ند ولا حد لمولاه، الآن كما كان ولم يلق زوالا. الآن كما كان ولم يلق زوالا. لا إله إلا الله، لا إله. আরো আওয়াজ দি, لا إله إلا الله، لا إله. আরো আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি আল্লাহ এবং আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুহাব্বত লই সাতকানিয়া উপজেলার অন্তর্গত দক্ষিণ ধর্মপুর নুরানি একাডেমি মাদ্রাসার বার্ষিক সভা সর্বশেষ লগ্নে আল্লাহ পাক রব্বুল আলামিন আঁই গুনাগার গোলাম সহ অনরা প্রত্যেকরে মাহফিলর প্যান্ডেলত আই বইবার তৌফিক নসিব গরিগি। আঁরা প্রত্যেকে আল্লাহর দরবারত গোলাম হিসাবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি অনরার এলাকার রত্ন মানিক, যিবা বাল্যকাল অইতে বুজুর্গ অলি, মির্জাখিল দারুল উলুম মহিউস সুন্নাহ মাদ্রাসার সম্মানিত সিনিয়র উস্তাজ হযরত মাওলানা হাবিবুর রহমান সাহেব মুদ্দাজিল্লুহুল আলী গুরুত্বপূর্ণ আলোচনা গরিগি, বয়ান গরিগি। আল্লাহ হায়াতর মইধ্যে আরো বরকত দান গরুক। এইল্লা নেককার দিনদার আলেমর সংখ্যা সমাজত, দেশত আল্লাহ আরো বৃদ্ধি গরি দোক। একসাথে 3 বছর আঁই চঁরি গরিগি ফোঁয়ারে। তকবির উলা ছুইট্টে হনোদিন ন দেই। তকবির উলা বুঝন না? ইমামর ফিছনে একামত শেষ অনর সাথে সাথে, ইমামর সাথে সাথে যিবা নামাজর নিয়ত বাঁধে, ইবারে হয় দে তকবির উলা। এইল্লা একজন দিনদার আলেম যে এলাকাত থাইবো, এলাকা ইয়ানর মানুষ অলরে এনো আল্লায় আজাব গজবত্তুন হেফাজত গরিবো। এক্কা নুরানি খুইল্লে বুলি হই, আঁই বউত দিন অইতে চাইর, এক্কা আইয়েরে চাই যাইয়ুম, আজিয়া সুযোগ অইয়ে। এই হিসাবে চাইবাল্লা আইস্যি। রজব মাস চলের, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজ সংক্রান্ত কিছু হতা হই অনরাত্তুন বিদায় লইয়ুম। ওমা তৌফিকি ইল্লা বিল্লাহ। আঁরার নবী সর্বশ্রেষ্ঠ নবী। সুবহানাল্লাহ ন হইন? আঁরার নবী সর্বশেষ নবী। আঁরার নবী সমস্ত নবীদের ইমাম। আঁরার নবী সমস্ত নবীদের শিক্ষক। আঁরার নবীর মর্যাদা আল্লাহর সৃষ্টি জগতত সব কিছুর ঊর্ধ্বে, এই কথানর এক্কান জ্বলন্ত প্রমাণ অইয়্যে দে মেরাজর ঘটনা। আল্লায় আঁরার নবীরে সশরীরে জাগ্রত অবস্থাত, ঘুমত ন, চেতনত, আরশে আজিমর প্রধান অতিথি, প্রধান মেহমান বানাই, আসমানর সমস্ত বাসিন্দারে দামি বানাই, ডাইরেক্ট আরশে আজিমত আল্লাহর সামনাসামনি বই আল্লাহর লাই হতা হই, রাইতর অল্প টাইমত আবার মক্কা শরীফর মইধ্যে আইগিয়ই। ইবা চলেদ্দে হন মাস আরবিত? রজব। এই রজব মাসর 27 তারিখ, সোমবার দিবাগত রাত, আঁরার নবীর বয়স 51 বছর 8 মাস 20 দিন। নবীর বয়স হ বছর, হ মাস, হ দিন, হন মাস, হন রাইত? সোমবারগে রাইত। আঁরার নবীরে আল্লায় আরশে আজিমর মেহমান বানাই দাওয়াত গরি গিয়ে, নিবল্লাই ফাটাইয়্যে দে দুইজন ফেরেশতা। উগ্গুয়া ফেরেশতার নাম অইয়্যে দে জিব্রাইল, আর উগ্গুয়া ফেরেশতার নাম অইয়্যে দে মিকাইল। জিব্রাইলর ফোঁয়ারও 70,000 আরো ফেরেশতা, মিকাইলর ফোঁয়ারও আরো 70,000, 70 দুগুণ 1,40,000 ফেরেশতার বহর লই চলতি মাসর 27 তারিখকে রাইত, সোমবারগে রাইত, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা শরীফত উম্মে হানির বাড়ির মইধ্যে শুয়ন অবস্থাত ঘুম। জিবরাইল আমিন আইয়েরে আল্লাহর পয়গম্বরর আঙ্গুল মুবারক ধরিয়েরে নাড়া দিয়ে। হনে? জিবরাইল। আঙ্গুল ধরি কে নাড়া দিল? শিক্ষা দিয়ে দে তামাম জগতরে, বড় মানুষরে ঘুমত্তুন ডাহা ফইল্লে কেনগরি ডাইবেন? অনর আব্বা ঘুম, অনত্তু ঘুমত্তু ডাহা ফরের। যাইয়েরে যদি হন, "আব্বা উঠ", ইয়া সুন্দর অইবো না? বড় ভাই ঘুম, কেনগরি ডাইবেন? এডে যাইয়েরে এনগরি ন লারিবেন, তো গরিবেন কি? হয়তো ঘুম যনর ফরে ঘুমন্ত মানুষরে জাগ্রত গরিবেন দে, ইবার ফায়ের আঙ্গুল, ঠেঙর অঁলুন আস্তে আস্তে লারিবেন, এনগরি ইবার ঘুম ভাঙি যাইবো। জিবরাইল বড় না আঁরার নবী বড়? জিবরাইল অইয়্যে দে ফেরেশতা জগতের সর্দার, রাজা। আর আঁরার নবী অইয়্যে দে ফেরেশতা সহ, অইন্য নবী সহ, সমস্ত পৃথিবীর রাজা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা আঁরার নবী বড়, জিবরাইল ছোড। জিবরাইল আঁরার নবীর আঙ্গুল মুবারক ধরি লারা দিয়ে। আল্লাহর পয়গম্বর জাগ্রত অই, ইবা হন? হদ্দে হুজুর, আঁই জিবরাইল। তুই কিয়ল্লা আইস্যস এত রাতিয়া? হদ্দে আঁই আইস্যি দে নয়, আল্লাহ আঁরে ফাটাইয়্যে দে। কিয়ল্লা ফাটাইয়্যে? হদ্দে আল্লায় অনরে আরশে আজিমর মেহমান বানাইয়েরে আঁরে নিবল্লা ফাটাইয়্যে দে। আল্লাহর পয়গম্বর জাগ্রত অই উডি যাইবল্লা প্রস্তুত অইয়্যে। এহন বিদেশ যাইবার আগে মেডিকেল গরা ন ফরে? ইয়ে তো আবার করোনা টেস্টও গরা ফরে বলে, অয় না? তইলে বিদেশ যাইবার আগে যেন উগ্গুয়া মেডিকেল গরা ফরে, আঁরার নবীরে আল্লায় সফর যিবাত লই যার, ইবাত লই যাইবার আগদি নবীর উগ্গা মেডিকেল গরি, check up.